สวัสดีสาธุชนท่านผู้ฟังทุกคนทุกท่านครับ สาธุชนท่านผู้ฟัง เกียรติรับฟังรายการธรรมที่วัด อันรายการวิทยุเพื่อการ การศึกษาและพัฒนาสังคม รายการนี้รับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัฒน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายการนี้ออกอากาศทุกวันอังคารในสองช่วงเวลา คือตี 4 ไปจ๋นเถิงตี 5 ช่วงนึ่ง แล้วก็ตี 5 เกิ่งไปจ๋นเถิง 7 โมงแม่เจ๊าแหมช่วงนึ่ง ออกอากาศผ่านตางสถานีวิทยุ ในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี หลายจังหวัด และออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของตางวัดฝายหิน สถานีวิทยุวัดฝายหิน บันทึกเทปเอาไปออกผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ ในวันศุกร์นะ ต๋อนเจ๊าก็ดี ต๋อนบ่ายก็ดี บันทึกเทปเอาไปออกตางยูทูบของอาตมาภาพ พระสาธิต ธีระปัญโญ เอาไปออกผ่านตางเฟซบุ๊กของอาตมาภาพ พระสาธิต ธีระปัญโญ แล้วก็เอาไปออกผ่านตางเพจเฟซบุ๊กของสถาบันธรรมาภิวัฒน์ ซึ่งสามช่องทางสุดท้ายตางหลังนี้ ท่านผู้ฟังสามารถไปติดต๋ามรับฟังย้อนหลัง ไปก๊อปปี้ลิงก์ ไปคัดลอกลิงก์ ส่งแชร์เอาไปหื้อกับญาติธรรมตังหลาย หื้อได้ยินได้ฟังกั๋นได้แถมตวย สาธุชนท่านผู้ฟัง วันนี้เฮาปะกั๋นในบรรยากาศอุณหภูมิเพิ่มขึ้น หลังจากตี้หนาวมาได้สักพักนึ่งนะ ต๋อนนี้อุณหภูมิได้เพิ่มขึ้น ก็บ่ปอหนาวนะ มอกเหมาะเนาะ มาอยู่กั๋นในบรรยากาศแบบนี้ แล้วก็ในบรรยากาศของสิ้นปี๋นะ ใก้เข้ามาเถิงแหมแล้วนะฮะ ก็แป๊บเดียวท่านผู้ฟัง วันนึ่ง ติ๊ดนึ่ง เดือนนึ่ง ก็ผ่านไป ผ่านไป ผ่านไป หูขิงแหมกำนึ่ง ก็มาเถิงใก้จะสิ้นปี๋แล้วลูนี่ นี่เนาะ วันนี้ก็เป๋นวันตี้ 13 14 ละนะฮะ มาเถิงกั๋นวันนี้ ก็วันเวลามันเร็ว ผ่านไปเร็ว เร็ว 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 อันนึ่งกับวันเวลาเนี่ย เมื่อมันผ่านไปเร็ว โดยตี้เฮาบ่ฮู้สึกตั๋ว เฮาก็ต้องย้อนมา ท่านผู้ฟังถามตั๋วเก่าว่า เอ๊ะ เฮานั้นเนี่ย อะหยังหื้อมันเป๋นชิ้นเป๋นอันนะ เป๋นยะเป๋นอย่าง หรือว่าเนี่ย อะหยังหื้อมันเป๋นแก่นสารสาระพ่อง บ่ใจ้ว่าหายใจ๋ขว้างไปตึงวัน ตึงวัน ตึงวันเนาะ หายใจ๋ขว้างไปตึงวัน ตึงวัน เฮาจะเยียะอย่างใดท่านผู้ฟัง เหมือนกับบรมศาสดาสัมมาสัมพุทธเจ้าของเฮาอะ ถึงแม้ว่าพระองค์นั้นจะปรินิพพาน หรือต๋ายไปแล้ว 2,500 2,600 กว่าปี๋ แต่มาวันนี้เฮาก็ยังกึ๊ดเติงหาอยู่ เฮาก็ยังระลึกนึกเถิงพระองค์อยู่ อะหยังตี้มันเป๋นสิ่งตี้ทำหื้อเฮานึกเถิงพระองค์ ท่านผู้ฟัง ก็ความดีความงามเนาะ ตี้พระองค์ได้ทำเนี่ย ความดีความงามตี้พระองค์ได้ทำนั้นมันทำหื้อเฮาระลึกนึกเถิงพระองค์ ถึงแม้วันนี้จะผ่านมาแล้ว 2,000 กว่าปี๋ ห่างเหินมาเมินนานต๋ามเต่าแล้ว เฮาก็ยังกึ๊ดยังกอยหาพระองค์อยู่ เพราะฉะนั้นวันนี้ท่านผู้ฟังทั้งหลายก็ต้องทำหื้อชีวิตของตั๋วเก่านั้นมันมีคุณค่า และมันมีความหมาย อยู่หื้อเปิ้นสรรเสริญเนาะ ต๋อนมีชีวิตอยู่นะ หื้อเปิ้นได้สรรเสริญเยินยอ ต๋ายไปแล้วก็หื้อเปิ้นได้เล่าลึก ได้เล่าเถิง ได้นึกเถิงนะ บ่ใจ้ว่าอันเล่าแบบเล่าขวัญนะ เล่าแบบเล่าขวัญว่า อ้าว ผ่อนะ มันต๋ายแล้วก็ดีแล้ว อี้บ่ใจ้นะ ท่านผู้ฟังนะ เล่านะ หื้อเปิ้นได้เล่าได้ลือกั๋นว่า โอ้ย เสียดาย ค คนดีมีศีลมีธรรม กิ๋นตานจัดดีแต๊ๆ เหีย ต๋ายจากโลกนี้ไปเหียแล้ว เหียนะ นี่เล่าไปในเชิงนี้ เพราะฉะนั้นมันเหมือนกับอันกลอนบทนึ่ง ท่านผู้ฟัง มันบอกว่า ต้นไม้ใหญ่ให้ร่มเงาแก่ชีวิต นกตั๋วนิดให้เสียงเพลงแก่โลกหล้า ดอกไม้น้อยให้ความชื่นบานตา แม้ต้นหญ้ามันยังให้ออกซิเจน มนุษย์คนเราเกิดมาบนโลกนี้ ทำสิ่งดีอะไรให้โลกเห็น กินเที่ยวเล่นหรือเท่านั้นที่ทำเป็น ไม่ดีเด่นกว่าบรรดาต้นหญ้าเอ๋ย นะ ท่านผู้ฟัง กลอนบทนี้นะ มันมีความหมาย มันบอกว่าต้นหญ้าตี้มันต่ำต้อยเนี่ย บางครั้งบางทีมันก็มีคุณค่าสูงกว่ามนุษย์บางคน เฮาเตียวเฮาเดินไปบนพื้นดินนะ บนใบไม้ บนใบหญ้า ย่ำบนหญ้า หญ้านั้นมันอยู่ สุมาเต๊อะ ต่ำกว่าตี๋นของเฮา เฮาเหยียบเฮาย่ำนะ แต่ว่าหญ้านั้นมันหื้อสิ่งตี้มีคุณค่ากับชีวิตเฮา สิ่งตี้มีความหมายกับชีวิตเฮา นั่นก็คือออกซิเจน เพราะว่ามนุษย์นั้นอยู่ได้เพราะออกซิเจนนะ ขาดออกซิเจนไปก็อยู่บ่ได้นะ ถ้าคนต๋ายนี่ก็คือคนขี้คร้านหายใจ๋ คนขี้คร้านหายใจ๋ เอาออกซิเจนเข้าไปก็ต๋าย เพราะฉะนั้นเฮาจะต้องทำหื้อชีวิตมันสูงกว่าหญ้านะ บ่ใจ้ว่าต่ำเตี้ยเรียดินเหมือนหญ้า เหมือนมด เหมือนแมงนะ ก็ทำประโยชน์ ท่านผู้ฟัง อันไหนตี้มันดี อันไหนตี้มันงาม อันไหนตี้มันเป๋นประโยชน์นะ เปิ้นจวนไปกิ๋น เปิ้นจวนไปตาน ยิ่งหลายคนหลายท่านก็มาเถิงบั้นป๋ายของชีวิตแล้ว สั่งสมคุณงามความดีไป กิ๋นไปตานไป อย่างล่าสุดท่านผู้ฟังเนาะ เฮาไปกิ๋นไปตานกั๋นตี้ม่อนพระธาตุศรีสองเมือง ตี้เวียงป่าเป้า เจียงฮาย แล้วก็ดอยสะเก็ด เจียงใหม่ ซึ่งมันเป๋นเขตแดนต่อกั๋นระหว่างอำเภอเวียงป่าเป้า จังหวัดเจียงฮาย แล้วก็อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ ก็ไปกิ๋นไปตานกั๋นวันตี้ 12 อันตี้จริงจะไปอยู่ปฏิบัติธรรมตี้หั้น แต่เผอิญว่ามีเหตุก๋ารณ์เกิดขึ้นตี้ในหมู่บ้าน เพราะว่าในบ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปางเนี่ย เกิดก๋านแพร่ระบาดของโรคโควิด ก็กึ๊ดว่าเป๋นคลัสเตอร์ใหญ่นะ อาจจะใหญ่ตี้สุดอะของประเทศนี้นะ อาจจะใหญ่ตี้สุดของประเทศนี้ คนติดโรคนี้ก็ 60 ป๋ายอะนะฮะ กักตั๋วกั๋นก็ 200 กว่าครอบครัว ถ้า 200 ครอบครัวเนี่ย ติดกั๋นอยู่สามหมู่บ้าน สองตำบลนะ ตำบลสบป้าด ตำบลนาสักนะฮะ บ้านแม่จางขวางม่วง อันนี้อยู่ตำบลนาสัก บ้านสบเติ๋นนี่อยู่ตำบลสบป้าด แล้วก็ติดตี้บ้านสบป้าดแถมนะ สามตำบลด้วยซ้ำไปนะ ตำบลแม่เมาะแถมตำบลนึ่งนะฮะ ก็เหมือนตี้เล่าหื้อท่านผู้ฟังตังหลายได้ฟัง ว่าอันลูกใป๊นะ เปิ้นมาจากระยอง ติดเจื๊อโควิดนะ เอาเข้ามาแปดนะ เอาเข้ามาแปดหื้อกับอันป้อเฒ่าแม่เฒ่าแล้วก็ลูก เสร็จแล้วก็ไปตี๋ข้าวนะ มหกรรมตี๋ข้าวโดยในช่วงตี้ผ่านมานี่เนาะ ตี๋ข้าวเอาข้าวกั๋น ตี๋ข้าวเอาข้าวนั้นก็ทำหื้อโรคแพร่ระบาดส่วนนึ่งละ คนตี้ใก้ชิดนะ คนตี้ก๋ำถุงข้าวอี้นะ แพร่ระบาดในหั้น แล้วก็นั่งกิ๋นเหล้ากั๋นนะ แก้วเดียว ส่งต่อกั๋นไปส่งต่อกั๋นมานี่กะ ก็เลยทำหื้อเกิดก๋านแพร่ระบาดของโรคโควิดในวงนั้น ก็ประมาณ 30 คนอะนะฮะ เสร็จแล้วก็เอาไปแพร่ระบาดในวงของงานศพ ซึ่งในหมู่บ้านก็มีงานศพ คนก็มาจากต่างตำบล มาจากต่างพื้นที่เข้ามาในหมู่บ้าน ก็เอาเข้าไปแปดไปเปื้อนเปิ้นแถมนะ ก็ยาวกั๋นไปจ๋น 60 ป๋ายนะฮะ ก็วิกฤตกั๋นพอสมควรท่านผู้ฟัง คนตี้ติดเจื๊อแล้วก็สุขภาพร่างกายตี้บ่แข็งแรงสมบูรณ์นะ เปิ้นเป๋นคนพิการติดเตียงตวยเนาะนะ นั่งรถเข็นนี่เนาะ ยากเป๋นนะ ก็ทำหื้อเปิ้นติดแล้วก็เสียชีวิตไปนึ่งรายนะ สำหรับบ้านสบเติ๋น แล้วก็คนตี้ป่วยต๋อนนี้ ก็ฮักษากั๋นไปนะฮะ หายไปส่วนนึ่งละ หายไปส่วนนัก บ่ใจ้ส่วนนึ่ง ต้านผู้ฟัง หมอ แต่วานี้ผู้อำนวยก๋านโรงพยาบาลแม่เมาะนะฮะ ก็มาส่งตั๋วคนไข้กลับบ้าน ตี้ศูนย์อันสถาบันธรรมาภิวัฒน์เนี่ย มีคนป่วยพักอยู่ 12 คน เปิ้นก็เอาออกหมดเลย กลับบ้านนะ 2 วันนะ 12 13 นะฮะ แล้วก็ศูนย์ตี้โรงเรียนนั้น เหลืออยู่ประมาณสัก 11 คนนะ ตี้เหลือตี้กักตั๋วอยู่บ้านวันตี้ 15 นี้ หมอเปิ้นก็จะมาตรวจแถมกำนึ่งเป๋นรอบตี้ 3 ว่าใผติดบ่ติดนะ แล้วก็วันตี้ 18 ถ้าบ่มีอะหยังผิดพลาด ก็จะมีก๋านฉีดวัคซีนหื้อผู้คนตังหลายในหมู่บ้านนี้ แล้วก็บ้านแม่จาง บ้านโขงม่วงนะฮะ อันก็จะเปิดวันตี้ 18 ก็จะเปิดหมู่บ้าน ถ้าบ่มีใผเป๋นใผติด ก็สถานก๋ารณ์ก็ผ่อนคลาย ก็คลี่คลายลงนัก ต้านผู้ฟัง แต่ว่าจ๋นเถิงวันตี้ 18 เนี่ย ตั้งแต่วันเนี้ยจ๋นเถิงวันตี้ 18 อันประชากรในหมู่บ้าน 140 หลังคาของบ้านสบเติ๋น แล้วก็บ้านแม่จางขวงม่วง บ้านแม่จางนี่มีอยู่ 45 หลังคา บ้านขวงม่วงนี่มี 25 หลังคาตี้กักตั๋วนะ ประชากรเปิ้นก็นักนะฮะ แต่ว่าเปิ้นระบาดในวงจ๋ำกัด เฉพาะญาติใก้ชิดตี้จะต้องกักตั๋วนะ ญาติใก้ชิดผู้ป่วยตี้จะต้องกักตั๋ว บ้านแม่จาง บ้านขวงม่วง ก็ถูกกักตั๋วนะฮะ บ้านแม่จาง 45 บ้านขวงม่วง 25 สถานก๋ารณ์ดีขึ้น ต้านผู้ฟัง เพราะว่าต๋อนนี้คนป่วยตี้อยู่สถาบันธรรมาภิวัฒน์ แล้วก็ตี้โรงเรียนเนี่ย ทยอยปิ๊กบ้านกั๋นหื้อหมดละนะฮะ เหลืออยู่เก้าคนนะ จาก 30-40 คนนี่นะ เหลืออยู่เก้าคน แล้วก็บ้านแม่จางเจ็ดแปดคนก็ทยอยกั๋นปิ๊กบ้านนะฮะ กลับไปหาลูกหาเมีย แต่เพื่อความปลอดภัยของปี้น้องรอบข้างนะ บ่หื้อมันแพร่ระบาดแถมก็ปิดบ้านไว้ก่อน บ่มีก๋านเคลื่อนไหวคนใน บ่จ๋ำเป๋น บ่ต้องเข้าไปเนาะ คนนอกตึงออกมาบ่ได้อยู่แล้วนะ กักตั๋วนะ จ๋นกว่าจะตรวจสอบ ตรวจตรากั๋นจ๋นเข้มข้น เถิงจะป่อยกั๋นไปได้นะฮะ อันนี้ก็เป๋นอันนึ่งตี้ทำหื้อต้องอยู่นะ ดูแลปี้น้องตี้ได้รับผลกระทบสามตำบล ตำบลสบป้าด ตำบลแม่เมาะ แล้วก็ตำบลนาสัก สี่หมู่บ้านเนาะ บ้านสบเติ๋น บ้านแม่จาง บ้านขวงม่วง แล้วก็บ้านตางตำบลแม่เมาะ ตี้ผ่านมาต้านผู้ฟัง อาตมาภาพก็อยู่นะ ก็เลยบ่ได้ไปวัดพระธาตุศรีสองเมืองสักกำ แต่ไปวันสุดท้าย ไปวันตี้ 12 นะฮะ ก็ไปหันญาติโยมมาฮ่วมกิ๋นฮ่วมตานกั๋น เอาพระธาตุขึ้นบรรจุในเจดีย์สามองค์เนาะ ของงานพระธาตุตี้เจียงฮายนะ สององค์นะฮะ แล้วก็พระธาตุดอยสุเทพเจียงใหม่แหมองค์นึ่ง ก็มาบรรจุไว้นะฮะ ก็ไปสวดเจริญพระพุทธมนต์อะหยังต่างๆ ก็ญาติโยมหลายคนก็หันฮู้จัก ก็มาฮ่วมบุญนะ ได้ปัจจัยอยู่ส่วนนึ่ง ก็เอาปัจจัยส่วนเนี้ยมารวบรวมเรียบเรียงกับสมทบทุนกับอันก๋องทุนจ้วยเหลือปี้น้องประสบโควิดไปละนะฮะ ก็อันนี้เป๋นเหตุเป๋นปัจจัยตี้บ่ได้ไปปฏิบัติธรรมตี้นั่น แต่ว่าก็มีเวลามีโอกาส พอดีว่าวันตี้ 12 เนี่ย ต๋อนเจ๊า ออกวัดตั้งแต่ตี 3 นะ ออกวัดตั้งแต่ตี 3 พอดีลูกศิษย์ตี้เจียงฮายนะ เปิ้นจะแต่งงานพอดี เปิ้นก็เลยนิมนต์ไปเป๋นประธานสงฆ์ ไปเจิมหน้าผาก ไปมัดมือ หื้อศีล หื้อปอน หื้อโอวาทเนาะ งานแต่งนะ ก็เป๋นตี้น่าปลื้มอกปลื้มใจ๋ว่า เออ ลูกศิษย์ลูกหาเปิ้นบ่ลืมครูบาอาจ๋ารย์ ในสมัยตี้อยู่วัดร่ำเปิงตะโปธาราม ต้านผู้ฟัง จังหวัดเจียงใหม่นี่เนาะ สมัยนั้นนะ อาตมาภาพก็เป๋นพระตี้ดูแลสามเณร อยู่ตี้วัดร่ำเปิงตะโปธาราม เปิ้นก็มาบวชนะ อยู่ตี้หั้น 3 ปี๋นะ จบ ม.3 เปิ้นก็สึกนี่นะ ระหว่าง 3 ปี๋นั้นเปิ้นก็อยู่อุปถัมภ์ใก้ชิดอาตมาภาพเนาะ ซักผ้าซักครัวหื้อ ล้างถ้วยกวาดห้องถูห้อง ดูแลอะหยังต่างๆ เฮาก็อบรมบ่มเพาะ ความลึกความฮ้ายนะ ขัดเกลาเปิ้น ต๋ามหลักก๋านของพระพุทธศาสนา หื้อเปิ้นเจริญขึ้นในไตรสิกขา ในศีล ในสมาธิ ในปัญญา แนะนำพร่ำสอน รุ่นนั้นก็มีเยอะนะ หลายผู้หลายคน 30-40 คนน่ะนะ ได้แนะนำพร่ำสอน สมัยอันเปิ้นเป๋นพระน้อย แล้วเปิ้นก็ลาสิกขาไป ไปประกอบสัมมาอาชีพ ไปฮ่ำไปเฮียนอย่างเงี้ย จ๋นเถิงวันนี้นะฮะ วันตี้ 12 ธันวานะ เปิ้นใจ๊เวลาตี้สำคัญก็คือวันตี้ 12 เดือน 12 ปี๋ 12 นี่เหรอ 12 12 12 นิมนต์ไป ก็ไปหื้อโอวาทว่า คนเฮาเนี่ย กู้สามีภรรยาเนี่ย ท่านผู้ฟัง จะอยู่ตวยกั๋นได้อย่างมีความสุข แล้วก็อยู่กั๋นได้อย่างยั่งยืนนาน จ๋นเถิงถือไม้เท้ายอดทองกระบองยอดเพชรเนี่ย จะต้องนึ่งเจื้อใจ๋กั๋น บ่ลักใจ๋กั๋น บ่ลักนอกใจ๋กั๋น อันแรก อันตี้สองก็คือต้องมีศีละ ก็คือศีลเสมอกั๋น ชอบห่มเหมือนกั๋น ไปในตางเดียวกั๋น อันตี้สามก็คือ จะต้องบ่หื้อ นี่เนาะ เหตุก๋ารณ์เกิดขึ้นก็คือนึ่ง คนนึ่งบ่อู้ แล้วก็คนนึ่งกึ๊ดไปคนเดียว ถ้าเกิดเหตุก๋ารณ์อันตี้สามเนี่ย รับรองอยู่ตวยกั๋นบ่ได้แน่นอนนะ คนนึ่งบ่อู้ ดักปิ้ง เหมือนบ่อู้บ่จ๋าหยัง แล้วก็คนนึ่งกึ๊ดไปคนเดียวว่า เฮ้อ มันบ่อู้บ่เอ่ยบ่ลั่น มันมีกิ๊กมีก๊อกนี่ละก้า อย่างนี้นะ มันก็จะทำหื้อครอบครัวแตกแยก ก็หื้อโอวาทมัดมือ แล้วก็เจิมหน้าผากนะ ปั๋นศีลปั๋นปอนเรียบร้อย เสร็จจากบ้านงานตี้อำเภอเมืองจังหวัดเจียงราย ก็รีบบึ่งรถนะ ไปตี้พระธาตุศรีสองเมืองนะ ไปได้ตันฉันเพลตี้หั้น ได้ตันไปเจริญพระพุทธมนต์นะ ได้ตันไปหันบรรยากาศ ก็ได้ไปฮ่วมบุญนะกับท่านอาจารย์พระครูอภิวัฒนวิกรม ก็ถวายปัจจัยฮ่วมสมทบทุนสร้างนะ พระธาตุศรีสองเมืองนะ พระธาตุดอยตุงกับพระธาตุดอยสุเทพ ได้หันปี้น้องมาฮ่วมกิ๋นฮ่วมตานกั๋นนักหนาจารี ก็เป๋นตี้น่าปลื้มอกปลื้มใจ๋นะ น่าอนุโมทนา อันนี้ก็เป๋นอันนึ่งตี้มาเล่าหื้อฟังว่า อันตี้บ่ได้ไปปฏิบัติธรรมก็เพราะเหตุนี้นะฮะ แต่ว่าก็มีโอกาส มีบุญ บุญค้ำบุญจู ได้ไปวันสุดท้าย ได้ไปฮ่วมกิ๋นฮ่วมตานกั๋น แล้วก็ตี้ผ่านมาท่านผู้ฟัง ตี้ระดมทุนจากญาติโยมนะ ญาติโยมตี้เปิ้นฟังรายก๋านวิทยุอยู่เนาะ เปิ้นก็โอนมา คนนั้นน้อย คนนี้น้อย ก็เอามารวบรวม อันดับแรก ตี้มันสำคัญจ๋ำเป๋น หลายวันก่อนซึ่งติดโรคโควิดใหม่ๆ เนี่ย เปิ้นปิดหมู่บ้านนะ ร้านก๊าก็บ่สามารถจะออกมาซื้อข้าวซื้อครัวตังนอกได้ คนตังในก็ลำบากนะ อดอยากปากแห้งนะฮะ หน่วยงานราชก๋านก็ต้องรองบประมาณนะ ก๋านเซ็นอนุมัติอะหยังต่างๆ ก็ฮู้สึกว่าจะต้องใจ๊เวลานะ ก็เลยตัดสินใจ๋รวบรวมปัจจัยจากญาติโยมทั้งหมดนะ เดินทางไปด้วยตั๋วเองนะ กับคนขับรถแล้วก็ละอ่อนต่อนแต่นตี้อยู่ตำบลเนี่ย ไปซื้อไข่ไก่กับข้าวนะ ไข่ไก่นี่เบอร์ 2 นะ ไข่ไก่เบอร์ 2 ประมาณ 150 แผง ไข่ไก่เบอร์ 2 150 แผง แล้วก็ข้าวนึ่งนะ เป๋นข้าวนึ่ง ถุงละ 5 กิโล เปิ้นมีในแมคโคร ตุ๊เจ้าเข้าแมคโคร มันวิกฤตอะ ท่านผู้ฟัง มันเลือกบ่ได้ละนะ มันจ๋ำเป๋นต้องไปอะ เพราะว่าคนในพื้นที่บ่สามารถตี้จะไปได้ ถ้าจะหื้อละอ่อนไปเลือกไปซื้อเนาะ มันก็จะได้บ่ตัดบ่ตรงใจ๋ บ่สามารถตี้จะเอาไปหื้ออะหยังจาวบ้านได้อย่างนี้นะ ก็เลยตัดสินใจ๋ไปคนเดียวนะ ไปกับละอ่อนต่อนแต่น ไป ตุ๊เจ้าเนี่ยไปเลย ไปตี้โลตัส ไปซื้อไข่ไก่ 150 แผง ข้าวนึ่งเนี่ย ถุงละ 5 กิโล 150 ถุง ก็ตกอยู่ 20,000 ป๋าย 20,000 กว่าบาท ซื้อน้ำขิงนะ น้ำขิงฮ้อนๆ นี่เนาะ ซื้อมาม่า ซื้อโอวัลติน เอามาแจกปี้น้องจาวบ้านนะ แหมมันเมื่อตอนนั้นไปเมื่อเจ๊า ฉันเพลในเมืองเรียบร้อยแล้วก็กลับมาตี้บ้านนี้ ก็มาประชุมกับ อบต. นะ ศูนย์นั้นแก้ไขปัญหาเรื่องโควิดเนี่ย อู้เอ่ยกั๋นหลายเรื่อง หมอก็บอกว่า ขาดโทรโข่งนะ นี่เนาะ ขาดโทรโข่ง ขาดชุดตี้เปิ้นเอาใส่ตรวจคนไข้นะ มันเป๋นชุดกาว ชุดกาวตี้บางๆ แต่ว่าสามารถกั๋นสิ่งปนเปื้อนได้นะ ประชุมกั๋นหลายเรื่อง แล้วก็เปิดศูนย์สถาบันธรรมาภิวัฒน์เนี่ย เป๋นศูนย์ตี้พักนะ หื้อคนมาพัก มาอยู่ มาอาศัย โดยเฉพาะผู้ตี้ติดเจื๊อนะ มาพักฮักษาตั๋วตี้นี่นะ ตี้นี่ก็มีอยู่ 12 ราย มาอยู่กั๋น ก็ใจ๊อาคารกุฏิเรือนพักสามเณร ซึ่งบ่ตันได้ทำบุญ บ่ตันได้ฉลองกั๋นเตื้อนะ หมู่อันปี้น้องติดโควิด มาฉลองกั๋นก่อน มาอยู่ฮักษาตี้นี่ ก๋านไฟฟ้าเปิ้นก็เอาเตียงมาหื้อ 20 กว่าเตียง อัน อบต. เปิ้นก็ดูแลเรื่องน้ำนะ น้ำอาบน้ำอะหยังก็ดูแลเรื่องข้าวเนาะ อาตมาภาพก็เอาโอวัลติน เอาอันมาม่า เอาขิงผง เอามาไว้ตี้นี่ ตี้ศูนย์ของสถาบันธรรมาภิวัฒน์ แล้วก็ตี้ศูนย์โรงเรียนบ้านสบเติ๋น ก็เอาไปไว้ตี้โรงเรียนบ้านสบเติ๋นส่วนนึ่ง แล้วก็เอาไว้ตี้สถาบันธรรมาภิวัฒน์ส่วนนึ่ง เสร็จแล้วเลิกจากก๋านประชุมของอัน อบต. นะ ศูนย์ป้องกันและแก้ไขปัญหาโควิด-19 ตี้ อบต. ก็มีหลายผู้หลายคนนะ ผู้ใหญ่บ้าน กำนันนะ ตำรวจ หมอ ปลัดอำเภอนะ ปลัด อบต. ซึ่งฮักษาก๋านนายกนะ ก็มาประชุมกั๋น อาตมาภาพก็ไป ร่วมอู้ร่วมเอ่ยวางแผนกั๋นนะ จัดก๋านก๋านแพร่ระบาดของโรคโควิด แล้วก็ปิดบ้านนะ เสร็จแล้วก็เข้าไปในหมู่บ้าน ท่านผู้ฟัง สวมถุงมือนะ สวมแมส สวมสิ่งปกปิดหื้อร่างกายมิดชิด ก็เอาไปแจกทุกหลังคาเรือน ไปแจกด้วยตั๋วเอง พร้อมกับละอ่อนแล้วก็ อสม. นะ ปากั๋นไป รถสองคันนะ รถไข่คันนึ่ง รถเข้าคันนึ่งนะ ก็ 150 แผ่นนะท่านผู้ฟัง เข้า 150 ถุง นักเต็มหลังรถอะนะ เข้าไปในหมู่บ้าน เอาไปแจกหลังคาละนึ่งชุด ก็คือไข่แผงนึ่ง เข้าถุงนึ่ง ไปแจกหมดทุกหลังคาเรือน อันนี้รอบตี้นึ่งเนาะ จาวบ้านจาวจองก็ โอ้ สบายละ บ่อดต๋ายละ กำนี้ มีข้าวมีไข่กิ๋นละ อยู่ได้ละ นี่เนาะ กำนี้แหมสักวันสองวันนะ ออกไปซื้อของครัวตี้ญาติโยมเปิ้นต้องก๋าน ไปซื้อมาม่ามาแถมนะ ไปซื้อน้ำดื่ม ทีนี้นะฮะ หันว่าหลายบ้านก็ขาดแคลนน้ำดื่มนะ ก็ไปซื้อน้ำดื่มมา 150 แพ็คนะ น้ำดื่ม 200 ฮะ ละ 280 แพ็ค น้ำดื่ม 280 แพ็ค เอาไปแจกทุกหลังคาเรือน หลังคาเรือนละสองแพ็ค เพราะว่าเปิ้นมี 140 หลังคา เอาไปแจกรอบตี้สองแหมนะ หื้อปี้น้องจาวบ้าน แล้วก็ในต๋ำบลนาสัก สองหมู่บ้านนะ บ้านแม่จางกับบ้านขวงม่วง ก็เอาไข่เอาข้าวไปแหม บ้านแม่จางนี่มีอยู่ 45 หลังคา ก็ 45 ชุด ไข่แผงนึ่ง ข้าวถุงนึ่งนะ ก็เอาไปแจกนะ 45 ชุด แล้วก็บ้านขวงม่วงแหม 25 ชุด เอาไปแจกตี้บ้านขวงม่วงแถมนะ 25 ชุดนะฮะ แล้วก็เอาโทรโข่งไปหื้อกับหมอ เอาหมู่มาม่านะ หมู่น้ำดื่ม หมู่อันแมส แจกแมสแถม 3,500 ชิ้นนะฮะ เอาไปหื้อปี้น้องแบ่งเป๋นปุ้นเป๋นปุ้น บ้านสบเติ๋นปุ้นนึ่ง บ้านแม่จางปุ้นนึ่ง บ้านขวงม่วงปุ้นนึ่ง หื้อกับปี้น้อง อสม. หื้อได้ใจ๊กั๋นคนละกล่องไปเลย เพราะว่ามันวิกฤตท่านผู้ฟัง จะรองบประมาณจากหน่วยงานราชก๋านกาหยังกานี่ โอ้ ก็จะเบิกจัดจ่าย ก็จะอนุมัติกั๋นนี้ จัดซื้อจัดจ้างอย่างเมินนานน่ะนะ เสร็จแล้วเอาไปแจก แล้วแหมสักวางนึ่ง อบจ. ก็เอามาแจกนะ แล้วก็ตะวานี้ท่านนายอำเภอก็เอามาแจก ต๋อนนี้อยู่ตั๋วละ คนในหมู่บ้านอยู่ตั๋วละ ก็เลยหันมาหาหมอตี้เปิ้นเป๋นด้านหน้า คนตี้เปิ้นฮักษาโรคนี้นะฮะ คนตี้เปิ้นดูแลโรคนี้ ก็มองว่าเปิ้นขาดชุดนะ ชุด บ่ใจ้ชุด EEP นะ ชุด EEP นี่ต่างหาก เปิ้นเป๋นชุดกาวนะ ชุดกาว ใส่ไว้ไปตรวจคนไข้นะ ตี้ เสี่ยงต่อก๋านจะติดโควิดนะ ก็ซื้อ ต๋อนนี้สั่งไปแล้ว 50 ชุด เอามาหื้อหมอ เอามาหื้อ อสม. หื้อเปิ้นได้ใจ๊กั๋น เพราะว่าวันตี้ 15 นี้จะตรวจกั๋นละ ก็ 380 คนน่ะนะฮะ 380 คน ตรวจกั๋นนัก ตรวจกั๋นหลาย ก็เตรียมไว้ เอาไปหื้อกับบ้านหมอ หื้อกับ อสม. หื้อเปิ้นได้ใจ๊ ตี้ปัจจัยตี้ญาติโยมถวายมาก็เอาไปจัดแจงแบ่งปั๋นซื้อหมู่นี้นะ มาหื้อกับปี้น้องบ้านสบเติ๋น บ้านขวงม่วง บ้านแม่จาง แล้วก็หื้อกับคุณหมอของตำบลสบปาด หื้อกับ อสม. นะ บ้านแม่จาง บ้านขวงม่วง บ้านสบเติ๋น แล้วก็เหลือแมสส่วนนึ่งนะ แหม 56 กล่อง 56 กล่องก็ยกหื้อกับหมอ รพ.สต. สบปาดนะ หื้อเปิ้นเอาไว้ใจ๊ตั๊ดหั้นนะฮะ อันสิ่งหมู่นี้มันเป๋นสิ่งจ๋ำเป๋นท่านผู้ฟัง เพราะว่ามันสามารถป้องกั๋นก๋านแพร่ระบาดโรคโควิดได้ หมอเปิ้นก็เอาจัดแจงไว้ตี้ รพ.สต. ก็คือโรงพยาบาลส่งเสริมสุขภาพตำบลส่วนนึ่ง แล้วก็แหมส่วนนึ่งก็เอาไปแจกปี้น้องจาวบ้านนะ ต่อจากอาตมาภาพตี้เอาไปหื้อเปิ้น อันได้หันปี้น้องออกมาฮับข้าวฮับของ ได้หันเปิ้นหมดตุ๊กข์หมดยาก เปิ้นดีอกดีใจ๋ตี้เปิ้นได้ฮับข้าวฮับของ เพราะเปิ้นต้องก๋านนะ เปิ้นลำบากนะ ในก๋านต้องกักตั๋วอยู่บ้าน วันตี้ 18 อะนะฮะ ก็จะออกเนี่ย มันแหมหลายวัน แต่ว่าต๋อนเนี้ยข้าวของต่างๆ ตี้เอามาแจกเนี่ย หลายคณะคณาเนาะ เอามาแจก แล้วก็แหมอย่างนึ่งก็คือคนป่วยเริ่มอยู่ตั๋ว เริ่มหายกั๋นละนะ เริ่มกลับบ้าน สถานการณ์วิกฤตก็คลี่คลายลง แต่ว่ามันหนักตี้หมอนะ เพราะเปิ้นทำงานหนัก หนักตี้ อสม. นะ เปิ้นทำงานหนัก โดยเฉพาะก๋านจะตรวจนะ แหมบ่กี่วันเนี่ยนะฮะ กับปี้น้องวันนี้ตรวจหมู่บ้านสบปาด กับบ้านแม่เมาะนะ บ้านสบปาดกับบ้านเมาะหลวง บ้านนั้นแม่เมาะนะฮะ ก็ตรวจตี้ รพ.สต. ก็คนนักอะ 500 กว่าคนนะ แล้วก็วันตี้ 15 นี้ตรวจตี้บ้านสบเติ๋น อาตมาภาพก็เล็งเห็นว่าเปิ้นต้องก๋านอะหยังนะ เปิ้นอยากใค่ใจ๊อะหยัง เปิ้นอยากใค่ได้อะหยัง ก็ไปเซาะไปแสวงหามานะ หื้อเปิ้นได้ หื้อเปิ้นมีนะ หื้อความสะดวกกับเปิ้นนะ ต้องอนุโมทนาบุญเนาะ กับญาติโยมทุกคนทุกท่านตี้ฮ่วมบุญมาคนละเล็กละน้อยกั๋น แต่ต๋อนนี้ก็ยังต้องก๋านอยู่ท่านผู้ฟัง เพราะว่าไปซื้ออุปกรณ์ต่างๆ หื้อกับคุณหมอ ตี้เปิ้นเอามาใจ๊กับโรคโควิด ท่านใดตี้จะฮ่วมบุญกั๋น เดี๋ยวจะได้บอกหมายเลขบัญชี ได้มาฮ่วมบุญกั๋นต๋อนนี้นะฮะ ท่านผู้ฟัง อันนี้ก็เป๋นวิกฤตตี้ปี้น้องจาวบ้านได้ประสบพบเจอนะ แล้วก็บ้านสบเติ๋นนี่วิกฤตสุดๆ เพราะว่าคนติดเนี่ย 50 กว่าคนนะ แล้วก็บ้านอื่นก็กระจายกั๋นไป ตำบลอื่นก็กระจายกั๋นไป หลังคาเรือน 140 หลังคา คนในห้ามออก คนนอกห้ามเข้า ปิดนะ ตั้งด่าน เกิดเกิ้น บ่หื้อเข้า บ่หื้อออก ก็ลองกึ๊ดผ่อว่า คนเปิ้นหาเจ๊ากิ๋นค่ำเนาะ แล้วก็คนตี้มีหนี้สินนะ นักหนาจารีเนี่ย ก็แปะข้าวแปะน้ำเปิ้นกิ๋นตี้ผ่านมาเนี่ยเนาะ นะ ข้าวถุงอะ หิ้วข้าวถุงไปตี้บ้านเนี่ย ข้าวสารเนี่ยนะ ไปหุงกิ๋นกั๋นเอง หยังกั๋นเองตี้ผ่านมาในก๋านใจ๊ชีวิตต๋ามปกติเนี่ย แล้วมาเถิงก๋านปิดกักตั๋ว อยู่บ้านอยู่จองเนี่ย มันก็ลำบากอะ ท่านผู้ฟัง ขนาดบ่กักตั๋วนี่ก็ลำบากในก๋านเซาะว่าหากิ๋น คือหนี้สินมันบ่หยุดอะ หนี้สินมันก็เพิ่มขึ้นทวีขึ้น แต่ว่ารายได้มันบ่มีนะ รายได้เงินหาย เงินหดหมดอะ บ่สามารถจะออกไปหาเงินหาทองมาเลี้ยงครอบครัวได้นะฮะ ส่วนนึ่งก็มีครอบครัว บางครอบครัวก็หมดครอบครัว บ้านเป๋นบ้านร้าง เพราะว่าติดหมดตึงบ้าน ก็ต้องไปศูนย์กักกั๋น ไปโฮงยานะ ไปอยู่ตี้สถาบันธรรมาภิวัฒน์ อยู่ตี้โฮงเฮียน อยู่ตี้โฮงยา กระจายกั๋นไป ก็เป๋นตี้น่าเอ็นดูอะนะ เป๋นตี้น่าเอ็นดู เวลาเปิ้นได้ฮับข้าวฮับของนะ เปิ้นดีอกดีใจ๋ ท่านผู้ฟัง มันเหมือนกับก๋านต่อชีวิตเปิ้นนะ มันทำหื้อชีวิตเปิ้นนั้น ดีขึ้น สมบูรณ์ขึ้น เจริญขึ้น คือยามปกตินี่บ่ปอมีใผมาแจก บ่ปอมีใผมาหื้อนะ มันเป๋นปกติของมนุษย์อะนะ แต่ยามตุ๊กยามยากเนี่ย เฮาหันน้ำใจ๋ของปี้น้องนะ หลายตี้หลายตาง หลั่งไหลไถถั่งมานะ ฮ่วมบุญฮ่วมกุศล อาตมาภาพก็บ่กึ๊ดนะว่า โอ้ มันจะนักขนาดนี้นะ ก็เลยดูต้างเอาไปซื้อครัวซื้อของตี้เปิ้นต้องก๋าน เอามาจัดแจ๋งแต่งดา เอาหื้อหมอ เอาหื้อ อสม. เอาหื้อเจ้าหน้าตี้ เปิ้นตั้งด่านนั้นมีเจ้าหน้าตี้เนาะ มี อส. มีป้อหลวงกำนัน มีผู้ช่วยผู้ใหญ่บ้าน หลายหมู่บ้าน สลับสับเปลี่ยนกั๋นมาเข้าเวรนะ ในด่านหั้นน่ะ เมื่อคืนนะฮะ ตั้งด่านตี้หน้าหมู่บ้านเนี่ยนะ เมื่อคืน ก็สลับสับเปลี่ยนกั๋นไป สลับสับเปลี่ยนกั๋นมา ต๋อนนี้มาม่าตี้อาตมาภาพเอาไปหื้อก็ยังมีอยู่นะ มาม่าคัพนะ เอาไปหื้อเปิ้นต้มกิ๋นกั๋นในยามตี้เปิ้นจะหิวนะฮะ มันมีความสุขท่านผู้ฟังนะ เอาความสุขนี้ตี้อาตมาภาพได้หัน อาตมาภาพได้สัมผัสเนี่ย ก็ส่งไปเถิงปี้น้องตี้ติดต๋ามฮับฟังสถานีวิทยุ ในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชาทุกผู้ทุกคน หื้อได้เข้าเถิง หื้อได้เข้าใจ๋ว่า เออ เฮาได้จ้วยกั๋น หื้อคนเปิ้นตกตุ๊กข์ได้ยากเนี่ย หื้อเปิ้นเข้าเถิงสุข ป๊นจากความตุ๊กข์ในระดับนึ่งนะฮะ ก็ในระดับสูงเลยทีเดียว เพราะว่าเรื่องปากเรื่องต๊อง เรื่องของก๋านกิ๋น มันเป๋นเรื่องสำคัญอะ มันเป๋นเรื่องสำคัญ ก๋านเซาะว่าหากิ๋น ก๋านกิ๋นเนี่ย ตึงวันนี้เฮายุ่งกับเรื่องก๋านกิ๋นนั่นแหละนะ ยุ่งกับเรื่องก๋านกิ๋น แตกต๋าแจ้งบ่แจ้ง เจ๊าบ่เจ๊าก็ออกไปละนะ แมลงก็ปิ๊กเข้ามา ก็ไปเซาะว่าหากิ๋นน่ะนะ บางคนหาเจ๊ากิ๋นค่ำนะ บางคนก็หาเจ๊ากิ๋นเจ๊า บางคนก็หาค่ำกิ๋นค่ำ บ่หาก็บ่ได้กิ๋น แต่ถ้าเป๋นข้าราชก๋านก็มีบำนาญ มีบำเหน็จ มีอะหยังสวัสดิก๋านอะหยังดีหน้อย แต่ส่วนใหญ่ปี้น้องตี้บ้านสบเติดเนี่ย เปิ้นก็เป๋นจาวบ้านจาวจองธรรมดาธรรมดา อยู่กับไฮ่ อยู่กับป่า อยู่กับสวน แล้วก็เยียะก๋านในโฮงไฟฟ้านะ เป๋นลูกจ้างเปิ้นนะ เป๋นคนสวน เป๋นคนดูแลห้องน้ำ แล้วก็ทำงานกับบริษัทต่างๆ ก็เป๋นเรื่องของก๋านใจ๊แรงงานนะ เป๋นกรรมกร เพราะว่าปี้น้องเปิ้นบ่ค่อยได้ฮ่ำได้เฮียนกั๋นนะ ยุคนึ่งสมัยนึ่งนะฮะ ก็เป๋นยุคเก่าสมัยเก่าอะ บางคนอ่านออกนะ เขียนปอได้นะฮะ ก็แค่เนี้ย อะหยังบ่นักกว่านั้น แต่ยุคนี้สมัยนี้มันเข้าเถิงง่ายกับก๋านฮ่ำก๋านเฮียน คนก็ได้มาฮ่ำมาเฮียน แต่คนสมัยแต่ก่อนเปิ้นบ่ได้ฮ่ำได้เฮียน ก็ไปเยียะก๋านเป๋นลูกจ้างเปิ้นในโฮงไฟฟ้านะฮะ อันได้หันความตุ๊กข์ความยาก ได้หันน้ำใจ๋ ได้หันก๋านทำงานของปี้น้อง อสม. นะ เถิงแม้ว่าผู้ใหญ่บ้านนะบ่อยู่เนาะ โดนกักตั๋วนะ แต่เปิ้นก็ประกาศเสียงต๋ามสาย ประสานงานนั้นประสานงานนี้ แต่คนตี้เป๋นหัวใจ๋หลักเนี่ยก็คือ อสม. นะ เพราะว่าผู้ใหญ่บ่ได้สั่งก๋าน แล้วก็ประธาน อสม. ก็เป๋นอันหัวเรี่ยวหัวแรงนะ หลักนะ ตี้คอยประสานงานหน่วยงานนั้นหน่วยงานนี้ แจกเรื่องนั้นแจกเรื่องนี้ เก็บของไว้หื้อนะ เอาไว้ตี้อันศาลาในหมู่บ้าน เอาไว้แจกเป๋นล็อต เป๋นล็อต เป๋นล็อต มาแพ็คของแจกอย่างเงี้ยนะ เฮาก็หันเถิงน้ำใจ๋ของปี้น้อง หันเถิงความสมัครสมานสามัคคี หันเถิงป้อหลวงกำนันนะ ในต๋ำบลตี้เอ็นดูสงสารก็มาจ้วยกั๋นนะ มาเฝ้ายาม มาเฝ้ายามเมื่อคืนเนาะ เมื่อคืนนี้เปิ้นมีก๋านเฝ้ายามกั๋น ก็สำหรับคนตี้เปิ้นกักตั๋วอยู่ตี้โรงเรียน แล้วก็อันตั้งด่านกั๋นตี้หน้าโรงเรียนหั้นนะ ปิดหนตางกั๋นไว้ ก็เป๋นภาพบรรยากาศตี้ดี ท่านผู้ฟัง หันเถิงความมีน้ำจิตน้ำใจ๋นะ ปี้น้องหลั่งไหลไถ่ถั่งกั๋นมา โอนกั๋นมา ทำบุญกั๋นมา ก็น่าอนุโมทนา น่ายินดีนะ กับปี้น้องตี้อนุโมทนา ขอชื่นชมเนาะ ขออนุโมทนาบุญตวยแหมสักระยะนึ่ง ก็คงจะคลี่คลายนะ ก็คงจะผ่อนคลายในเรื่องของก๋านนั้น แพร่ระบาดของโรคโควิดนะ ต๋อนนี้ทั่วประเทศเนี่ย สถานการณ์ก็ดีขึ้นนะ ท่านผู้ฟัง หันอันตางวิทยุเปิ้นก็ประกาศอยู่เสมอว่าต๋อนนี้ก็มีคนต๋ายอยู่ประมาณ 3,000 4,000 บ่ใจ้ มีคนติด ขออภัย มีคนติดอยู่ประมาณ 3,000 เถิง 4,000 คนนะ อยู่ประมาณนี้นะฮะ แล้วก็คนตี้เสียชีวิตก็อยู่ประมาณ 30 คนนะ 30 คน ก็เริ่มลดลง เพราะว่าเฮาได้ฮับก๋านฉีดวัคซีน แล้วก็คนตี้ติดเนี่ยก็ได้ฮับก๋านฮักษา ได้ฮับก๋านเยียวยานะ จากแพทย์ได้อย่างทันท่วงที บ่เหมือนยุคแรกสมัยแรกตี้โรคระบาดใหม่ๆ เฮาบ่มีวัคซีนนะ เฮาบ่มียาฮักษา คนก็ไปนอนกั๋น รอกั๋นตี้โรงพยาบาลกั๋นนักกั๋นหลาย หมอก็ฮักษากั๋น ตันพ่องบ่ตันพ่องก็ต๋ายกั๋นไป แต่ว่าด้วยความตี้โรคนี้มันเกยเกิดขึ้นก่อนหน้านั้นคือปี๋ตี้แล้ว คนเปิ้นก็มีประสบก๋ารณ์นะ หมอเปิ้นก็มีประสบก๋ารณ์ในก๋านฮักษาแล้วก็เยียวยา ก็บ่น่ากลัว คือถ้ามองว่าความน่ากลัวของโรคเนี่ย ณ วันนี้นะ ต้านผู้ฟัง ก็บ่น่ากลัวละ เพราะว่าคนตี้ติดโรคเนี่ยก็หายคืนไปสู่ความเป๋นคนปกตินักขึ้น เนี่ย อย่างสบายๆ ได้ละนะฮะ บ่เหมือนอันก่อนเนาะ แล้วก็ความน่ากลัวของมันตี้จะทำหื้อเถิงต๋ายเนี่ย ถ้าบ่มีโรคแทรกซ้อน ถ้าอายุบ่เยอะก็สบายๆ อยู่กั๋นได้สบาย เดี๋ยวแหมได้ยินข่าวว่าประมาณป๋ายๆ เดือนธันวานะ ด่านต่างๆ หรือต้นมกรา ด่านต่างๆ นะ ตี้เฮาติดกั๋นเนี่ย ก็จะเปิดด่านนะ ก๋านขายสินค้า ก๋านเอาสินค้าเข้ามา ก๋านส่งออกสินค้าจากในประเทศไปต่างประเทศเนี่ย หื้อมันเคลื่อนไหว หื้อมันได้หันเรื่องของก๋านเคลื่อนไหว ผู้คนก็จะสัญจรไปมา เดินไปมาหาสู่กั๋นได้อย่างปกตินะ ก็มีบางจังหวัดอย่างกรุงเทพมหานครเนี่ยก็ยังนักอยู่ ก็เป๋นอันดับหนึ่งของคนตี้ติดโควิดเยอะนะ เพราะว่าคนเปิ้นอยู่ตี้หั้นเยอะ แต่ตางรอบนอกเนี่ยก็เริ่มคลี่คลายนะ เริ่มเคลียร์ไป เคลียร์ไป เคลียร์ไปนะ ตี้ติดก็เริ่มหายไป เอาไปฮักษาเยียวยา เต้าตี้อาตมาภาพสังเกตนะ ตี้ดูผู้ป่วยตี้มาอยู่ศูนย์ของสถาบันธรรมาภิวัฒน์เนี่ย ต๋อนเจ๊าหมอเปิ้นก็จะมาวัดความดัน ตรวจวัดไข้นะ ถ้าไข้ลดลง ความดันดีเนี่ย เปิ้นก็ถามว่า เออ อาการดีขึ้นละ แล้วก็หื้อยาไปกิ๋นนะ เป๋นคน เป๋นคน เป๋นคนไป แล้วก็เมื่อแลงก็มาตรวจแหมกำนะ มาเช็ค มาผ่ออาการ หมอมาทุกเจ๊าทุกเย็น มาผ่อแล้วหื้อกิ๋นยูกกิ๋นยากั๋นตลอด ก็กำเดียวก็หายนะ 10 กว่าวันนะ ถ้ารักษาต๋ามมาตรฐานนี่ 20 วันนะ แต่ถ้าดูอาการนักพ่องบ่นักพ่องเนี่ยก็ประมาณ 10 ป๋ายนะ 10 ป๋ายวัน ต๋อนนี้ก็เริ่มเคลียร์นะ จ๋นต๋อนนี้เหลือเก้าคนนะ บ้านสบเติด คนตี้ติดนะ ก็ตี้เหลือก็หายกลับบ้านกั๋นไปหมดแล้ว ไปกักตั๋วอยู่ตี้บ้านนะ ก็เริ่ม ก็หมอเปิ้นก็บอกว่านะ ไปตี้บ้านก็อยู่ในบ้านนั้นนะ นะ สัญจรไปมาในหมู่บ้านหั้น บ่ต้องออกมาตางนอกเตื้อ จ๋นกว่าวันตี้ 18 หรือว่าจ๋นกว่าด่านจะเปิดนะ เถิงจะออกมาได้นี่นะ ก็ดูแล้วความรุนแรงเนี่ยมันก็บ่มี แต่สำหรับคนตี้ต๋ายเนี่ย เสียชีวิตเนี่ยอายุ 68 ปี๋ แล้วเป๋นผู้ป่วยติดเตียงนั่งวีลแชร์ จ้วยเหลือตั๋วเก่าบ่ได้ ญาติเป๋น เปิ้นก็เลยเป๋นนะ ถ้าบ่มีปัจจัยอื่นเนาะ ถ้าสมมุติว่าเป๋นคนแข็งแรง เป๋นคนหนุ่มคนก๋ำ บ่มีโรคเบาหวานความดัน บ่มีโรคอะหยังต่างๆ ตี้มันจะมารุมเร้าเนี่ย ถ้าติดเนี่ย ก็ฮักษาหายไวนะฮะ 10 กว่าวันก็หายละ กลับคืนสู่ชุมชน กลับคืนสู่สภาพเดิมได้ละนะ มันก็มองละความน่ากลัวของโรคเนี่ย ก็เริ่มบ่น่ากลัว แต่ตี้มันน่ากลัวก็คือว่า เวลาในก๋านต้องกักตั๋ว เพื่อบ่หื้อไปแพร่เชื้อกับคนอื่นเนี่ย มันนัก มันนักนะ มัน 10 กว่าวัน ก็ทำหื้อก๋านทำก๋านทำงานก็ต้องหยุดชะงัก เรื่องของผลตอบแทนนะ ตี้จะได้จากก๋านทำงาน เงินเดือนก็ดี ก๋านก๊าก๋านขาย ก๋านทำเกษตรหยังก็หายไปหมดเลย หายไปหมดเลย ซึ่งวันนี้สังคมมันขับเคลื่อนด้วยเงิน ท่านผู้ฟัง มันมีเงินเป๋นปัจจัยหลักตี้มาขับเคลื่อน คนบ่ได้ทำงานก็บ่มีเงินอะนะฮะ วันนี้นะ คนบ่ได้ทำงานก็บ่มีเงิน อยากมีเงินต้องทำงานจึงพลันพบอะ อยากเรียนจบนะ ต้องขยันหมั่นศึกษา อยากมีรักต้องฝักใฝ่เวียนไปมา อยากมีหน้าเสนอหน้าอาสาคนนะ เปิ้นว่าอย่างนั้นนะ นะ อยากมีเงิน ต้องทำงานจึงพานพบ อยากเรียนจบต้องขยันหมั่นศึกษา นะ อยากมีรักต้องฝักใฝ่เวียนไปมา อยากมีหน้าเสนอหน้าอาสาคน ก็อยากมีเงินต้องทำงาน มันบ่ได้ทำงานอะ มันถูกกักตั๋ว มันออกไปไหนบ่ได้อะนะ ก็เลยบ่มีงาน บ่มีเงินนะ ต่อไปนี้ออกไปอยู่บ้านแล้ว หายแล้วก็ต้องไปหางาน บางคนเจ้านายเปิ้นก็หื้อออกเลยนะ ก็หลายวันอะ 10 กว่าวันอะ เกือบนี่วันอะ เจ้านายก็บางคนก็เป๋นนายจ้างตี้ใจ๋ร้ายเนาะ ใจ๋บ่ดีนะฮะ ก็หื้อออกจากงานไปก็ตกงานแหมนะ จะต้องมาเซาะหาก๋านหางาน แต่บางบริษัทเปิ้นก็ยังฮักลูกน้องเปิ้นอยู่ ก็เอาข้าวเอาครัวมาเยี่ยม เวลาตี้ญาติโยมเอาข้าวเอาของมานะ มีหลายผู้หลายคนเอามาหื้อกับผู้ป่วย ก็ไปตี้ด่านนะ แล้วก็มาตี้สถาบันธรรมาภิวัฒน์ มีสองตี้เนี่ย ตี้ฮับบริจาค เปิดฮับบริจาคสองตี้ แต่ว่าสถาบันธรรมาภิวัฒน์เนี่ยจะพดไปแถวบ้านแม่จาง บ้านข่วงม่วง ตำบลนาสักตวยนะฮะ แต่อันของด่านบ้านสบเติ๋นนี่ก็จะเถิงบ้านสบเติ๋นเต้าอั้นนะ ต๋อนนี้ก็เริ่มคลี่คลาย ท่านผู้ฟัง มันเป๋นโรคตี้เปิ้นฮ้องว่าอุบัติใหม่นะ แต่ว่าต๋อนนี้เนี่ยจากก๋านแพร่ระบาดของมัน 2 ปี๋มานี่แล้ว เฮาก็มีประสบก๋ารณ์นักขึ้น เฮาก็เฮียนฮู้อะหยังกับมันนักขึ้น โดยเฉพาะก๋านป้องกั๋น ท่านผู้ฟัง มันสำคัญนะ เรื่องของก๋านสวมแมส เรื่องของก๋านใจ๊เจลล้างมือแอลกอฮอล์ ฉีดมือหมั่นๆ นะ ทำหื้อเฮานั้นปราศจากโรค มันต้องกึ๊ดเสมอว่าทุกคนเป๋นนะ กับโรคนี้นะ คนใก้ชิดก็เป๋น เนี่ย ถ้าเฮากึ๊ดอย่างเงี้ย เฮาก็ระมัดระวังตั๋วเก่า เฮาก็จะปิดแมส เฮาก็จะล้างมือด้วยเจลแอลกอฮอล์นะฮะ มันก็จะทำหื้อเฮาปลอดภัยอยู่กับก๋านใจ๊ชีวิตประจ๋ำวัน บ่ฮู้ว่าใผเป๋นพ่องบ่เป๋นพ่อง อย่างตี้อันเปิ้นเอามาแพร่กั๋นเนี่ย คนคนเดียวอะ มาในหมู่บ้านเนี่ย แล้วก็บ่ฮู้ว่าตั๋วเก่าเป๋น ก็เอาไปแพร่หื้อกับนึ่งในวงข้าว ในวงของก๋านอันตี๋ข้าวเนาะ ในวงของเหล้าตี้หั้นนะ กิ๋นแก้ววนอะนะฮะ อันนึ่งเนาะ อันตี้สองก็เอาไปแพร่ในงานศพแหม เนี่ย ก็ติดกั๋นเป๋น 50-60 รายอะ 200 กว่าหลังคาเรือนต้องกักตั๋วอยู่บ้าน เนี่ย มันก็เป๋นวิกฤตอันนึ่งตี้มันเกิดขึ้นสำหรับอันก๋านประมาทของคน บางคนก็บ่ได้ฉีดวัคซีน ก็เสี่ยง บางคนฉีดวัคซีนก็ถ้าติดปุ๊บก็หายเร็ว ก๋านฉีดวัคซีนก็สำคัญจ๋ำเป๋น แต่เดี๋ยวนี้วัคซีนมันมีคุณภาพนักขึ้น ท่านผู้ฟัง นะ ตี้หมอเปิ้นเอามาฉีดหื้อนี่นะ เฮาก็มองว่า ตี้ข่าวเปิ้นออกมาว่าคนฉีดแล้วอ่อนตี๋นอ่อนมือ บ่มีฮ่ำมีแฮง เจ็บเป๋น เวียนไข้หยังขึ้นไปนี่ มันก็บ่ใจ้ทุกราย มันก็เป๋นบางรายตี้เป๋นอย่างอั้นนะฮะ อัน 100 นึ่งก็มีสักคนสองคน เนี่ย มันก็บ่ใจ้คนทั้งหมดตี้จะเป๋นนะฮะ มันบ่ใจ้เคราะห์ซ้ำกรรมซัด จะมาเป๋นเฉพาะเฮาคนเดียวเองนะ ถ้ามันเป๋นเฮาคนเดียวก็ เออ เป๋นกรรมอันนึ่งนะ แต่ถ้ามันบ่เป๋นก็ปลอดภัย แต่ว่าด้วยความตี้มันเสี่ยงต่ำ ก็ควรฉีดไว้ ป้องกั๋นตั๋วเก่าไว้นะ เพราะว่าเฮา โดยเฉพาะปี้น้องเนี่ย ตางเครือข่ายสถานีวิทยุ ในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชาเนี่ย เฮามีกิ๋น เฮามีตานกั๋นบ่อย ไปกิ๋นไปตานไปวัดนั้นวัดนี้นะ อย่างตี้ผ่านมาเนี่ย ไปพระธาตุสีสองเมือง เปิ้นจัดกั๋น 3 วัน 4 วันเนี่ย เอาไปฮ่วมกิ๋นฮ่วมตานกั๋นตี้หั้นเนี่ย มันก็ทำหื้ออันเกิดก๋านเสี่ยงต่อก๋านแพร่ระบาดของโรคโควิด-19 นะ เพราะว่าเฮาไปกั๋นนักไปกั๋นหลาย มาลึงนึ่งนังกั๋นอยู่หั้นน่ะนะฮะ ใก้ชิดกั๋นอย่างเงี้ยนะฮะ เพราะฉะนั้นต้องป้องกั๋นตั๋วเก่านะ ฉีดวัคซีนเนาะ อันทีนี้ท่านผู้ฟังจะบอกหมายเลขบัญชีนะ หื้อท่านผู้ฟังได้ฮ่วมทำบุญกั๋นเนาะ หมายเลขบัญชีเป๋นบัญชีของสถาบันธรรมาภิวัฒน์นะ สาขาประตู๋ชัย เป๋นบัญชีธนาคารกรุงไทยนะ ธนาคารกรุงไทย สาขาประตู๋ชัย ของสถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 5360770007 นะ 5360770007 0007 เป๋นบัญชีธนาคารกรุงไทย สาขาประตูชัยนะ มันจื้อบัญชีสถาบันธรรมาภิวัฒน์นะ เลขบัญชี 5360770007 นะ อันเลขจัดเหมาะนะ 536077 แล้วก็ 0007 นะฮะ ก็ท่านผู้ฟังท่านใดตี้บ่ได้ฮ่วมบุญกั๋นเตื้อก็มาฮ่วมบุญกั๋น จะได้เอาไปซื้อชุดนะ หื้อกับอันคุณหมอ เปิ้นจะได้ปลอดภัยนะ ต๋อนนี้ก็หันมาดูแลบุคลากรด่านหน้าละท่านผู้ฟัง เพราะว่าพี่น้องจาวบ้านก็ไปดูแลกั๋นเต๋มตี้ละ ต๋อนนี้ก็บ่น่าห่วงละนะฮะ มีกิ๋นละ เปิ้นเอาครัว เอาหยัง ถุงยังชีพ เอาหยังมาแจกกั๋น ปอจะอยู่กั๋นได้ แต่ว่าต๋อนนี้เกิดวิกฤตตี้คุณหมอ เพราะว่าจะรอเบิก มันก็มีจ๋ำกัดอะ อุปกรณ์ก๋านแพทย์นี่นะ มันมีจ๋ำกัด จะเอามาใจ๊กั๋น เอามาหยังกั๋นนี่ก็หันคุณหมอใส่ชุดกาวตี้มันเป๋นผ้า ซึ่งมันกั๋นหยังได้บ่นักอะนะฮะ มันบ่ 100% หันกั๋นเปิ้นก็บอกว่าบ่ฮู้ว่าจะเยียะอย่างใดนะ เพราะว่างบประมาณเบิกจ่ายมันจ๊า ก็จะอนุมัติงบแล้วก็ของมีจ๋ำกัดนี่เนาะ ก็เลยเอานี่มาใส่เหียก่อน อสม. บางคนนี่เอาชุดกั๋นฝน ชุดกั๋นฝนนะ ผ้ากั๋นฝนมาใส่เหียก่อน ป้องกั๋นตั๋วเก่าไว้ในก๋านจะตรวจเนี่ย มันบ่ใจ้ตี้ท่านผู้ฟังนะ แต่มันก็ฮักษา มันก็ป้องกั๋นได้ส่วนนึ่ง แต่ว่ามันบ่สามารถจะป้องกั๋นได้ทั้งหมด ถ้าจะหื้อป้องกั๋นได้ทั้งหมดนะ ก็จะต้องเป๋นชุดกาว ชุดกาวกั๋นน้ำนะ ป้องกั๋นได้ของแต๊ละ 100% อันบุคลากรด่านหน้า หรือว่าหมอก็ดีนะ พยาบาลก็ดี พี่น้อง อสม. ก็ดี ซึ่งเป๋นลูกน้องของหมอของพยาบาลเนี่ย เป๋นบุคคลตี้น่าชื่นชมนะ ตี้ผ่านมานี่เปิ้นทำก๋านทำงานหยังกั๋นนัก อาตมาภาพหันคุณหมอเนาะ ก็สนิทกั๋นกับอันผู้อำนวยก๋านโรงพยาบาลส่งเสริมสุขภาพตำบลสบปาด บ้านเปิ้นอยู่ในเวียง บางเตื้อเนี่ย 4 ทุ่มกลับบ้านอะ ท่านผู้ฟัง ใจ๊เวลาเดินทางอยู่ 40 นาที จากนี่ไปเวียง 4 ทุ่ม ก็ไปเถิงบ้านก็ 5 ทุ่มนะ 5 ทุ่ม เที่ยงคืน เมื่อเจ๊าก็ต้องเดินตางมาตี้โฮงยานะแหม เนี่ย บางครั้งบางทีก็นอนเลยตี้โฮงยาหั้นนะ แล้วก็เป๋นแม่ญิงนะ แล้วก็เป๋นแม่ญิง มีลูก มีครอบครัว แล้วก็น่าหันใจ๋เปิ้น แต่เปิ้นก็เต๋มร้อยกับอันปี้น้องจาวบ้านจ้วยกั๋น แล้วก็ปี้น้อง อสม. ตวย ก็อยากจะหื้อก๋ำลังใจ๋เปิ้นนะ หื้อเปิ้นได้มีชุดเอาไว้ใส่ เอาไว้ป้องกั๋นโรค เปิ้นก็เสี่ยงสูงมากในก๋านจะตรวจคนไข้นะ ก็สามารถจะติดต่อกั๋นได้อะ เพราะใก้ชิดกั๋นอะนะฮะ เสี่ยงต่อก๋านจะเป๋นนะ เพราะฉะนั้นดูแลเปิ้นเหียก่อนนะ ป้องกั๋นเปิ้นเหียก่อน ก่อนตี้เปิ้นจะติดเปิ้นจะเป๋นนะฮะ ตี้อันท่านใดตี้จะฮ่วมบุญนะท่านผู้ฟังเนาะ ธนาคารกรุงไทย สาขาประตูชัย ของสถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 5360770007 ธนาคารกรุงไทยสาขาประตูชัย ของสถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 5360770007 นะ มาสามารถมาฮ่วมบุญกั๋นได้ แล้วก็ปี้น้องตี้ฮ่วมบุญกั๋นมาก่อนหน้านั้นทุกผู้ทุกคนต้องขออนุโมทนาบุญขอบอกขอบใจ๋ญาติโยม ตึงตี้มาด้วยกับตั๋วเก่านะ มากิ๋นมาตานกั๋นตี้นี่ ผ่องถ่ายไปหื้อคนป่วย ผ่องถ่ายไปหื้อเจ้าหน้าตี้ แล้วก็ตี้ฮ่วมบุญกั๋นมาผ่านตางบัญชี ต้องอนุโมทนาก็เอาไปจัดซื้อสิ่งของเครื่องใจ๊ เครื่องอุปโภคบริโภค น้ำดื่มนะ โอวัลติน มาม่า น้ำขิง ข้าวไข่ อะหยังต่างๆ ตี้มัน โทรโข่งตวย โทรโข่งตวย ตี้มันสำคัญจ๋ำเป๋น โทรโข่งนี่จ๋ำเป๋นนะผู้ฟัง แต่ซื้อละนะ ได้เรียบร้อยละ เพราะว่าอันคนกักตั๋วนี่เปิ้นอยู่ไก๋นะ เปิ้นบ่หื้อเข้าใก้ เวลาหมอจะอู้เนี่ยต้องเอิ้นเข้าใส่นะ ต้องเอิ้น เออ นายนั้นนายนี้เป๋นอย่างใดพ่อง อันไข้ลดหรือยัง นี่นะ เอิ้นกั๋นตั้งแต่ไก๋นะ เฮาก็ เออ แปะดู หมอเปิ้นต้องใจ๊โทรโข่ง เอาโทรโข่งไปหื้อ ต๋อนนี้ก็สบายละ บ่ต้องเจ็บคอละ อันถ้าฮักษาคนไข้หายเนี่ย หมอก็จะทรุดเหียก่อนละนะ หมอก็จะป่วยเหียก่อน เพราะฉะนั้นต้องดูแลสุขภาพของหมอนะ ก็เอาโทรโข่งไปหื้อเปิ้นอู้นะ ได้ยินกั๋นค่อยละ คนนั้นคนนี้ ไข้ลดแล้วเนาะเนี่ย กะอันตรวจวัดไข้เรียบร้อยแล้ว วัดความดันแล้วกา อย่างเงี้ยนะ มันก็เป๋นอันก๋านจ้วยหื้อคนนะ ได้ป๊นจากความตุ๊กข์ และเปิ้นได้สิ่งตี้เปิ้นต้องก๋านนะฮะ ก็หวังว่าก๋านตรวจวันพรุ่งนี้เนาะ วันตี้ 15 ก็จะบ่พบ ก็ถ้าจะมีเนี่ยก็สักคนสองคน ซึ่งเป๋นญาติใกล้ชิดกับคนตี้เกยติดมาก่อนนะฮะ มันก็แพร่ไปอย่างเงี้ยนะฮะ ก็จะพบกับคนตี้เปิ้นเป๋นญาติใกล้ชิดกับคนตี้เปิ้นติด ก็คงจะบ่นักละท่านผู้ฟัง แล้วก็จะเริ่มคลี่คลายนะ วันตี้ 18 นี้ถ้าบ่มีอะหยังติดขัดนะ ถ้าบ่มีคนติดกั๋นนักขึ้น ก็จะเปิดหมู่บ้านละนะฮะ ก็ได้ยินข่าวท่านผู้ฟังว่าวันตี้ 30 นะ หรือวันตี้ 31 เนี่ย เดือนธันวาคมเนี่ย อาจจะมีญาติโยมขึ้นสีขาวมาฮ่วมผ้าป่านะ ฮ่วมบุญกั๋นนะ มาฮ่วมบุญกั๋นตี้สถาบันธรรมาภิวัฒน์ อันนี้ก็ยังบ่ชัดเจนเตื้อว่าจะมานักมาน้อยแค่ไหน อย่างใด ใผอย่างใดอี้นะ ถ้าญาติโยมได้ฮู้ข้อมูลอันนี้อย่างเงี้ยเนาะ เดี๋ยวในช่วงตี้สองของรายการ โทรเข้ามาอู้เอ่ยกั๋น โทรเข้ามาบอกกล่าวกั๋นว่า จะไปนะ อย่างอั้นอย่างอี้ มอกอั้นมอกอี้ จ๋ำนวนคน ก็ก่ำลังจะดูสถานการณ์ว่ามานักมาน้อย ก็จะได้จัดสถานตี้ ตี้สถาบันธรรมาภิวัฒน์นี่ปลอดภัย ท่านผู้ฟัง มาได้ ปลอดภัย เพราะว่ามันอยู่ห่างจากหมู่บ้านประมาณกิโลนึ่ง แล้วก็คนในหมู่บ้านเนี่ย ต๋อนตี้ช่วงตี้เป๋นโรคเนี่ย เปิ้นก็ติดก๋านติดงาน ติดเอาข้าวเอาป๋า ก็เลยบ่ได้ขึ้นมานะ ตี้สถาบันธรรมาภิวัฒน์นี้ แล้วก็ในช่วงตี้ญาติโยมเปิ้นมีโรคโควิดกั๋นเนี่ย อาตมาภาพก็บ่ได้บิณฑบาตนะ ก็หื้อแม่ครัว หื้อญาติโยมตี้อยู่ตี้เนี้ยทำกับข้าวถวายใส่บาตรทำบุญกั๋นบนนี้ ก็เลยเป๋นพื้นตี้บ่เสี่ยงนะ สามารถไปไหนมาไหนได้ ดูแลตั๋วเก่าได้ ตางบนนี้ก็ปลอดภัย จ๋นเถิงกระทั่งตี้ว่าเอาคนป่วยนะมาไว้ตี้นี่ ส่วนตี้เป๋นศูนย์รองรับผู้ป่วยเนี่ยก็อยู่ไก๋นะ ตางหลังปู๊น ตี้ซื้อใหม่ 15 ไร่นะ ก็สร้างกุฏิเฮือนพักสามเณร ก็หื้อเปิ้นไปใจ๊ตี้หั้นเลยนะ เข้าออกแหมตางนึ่ง ซึ่งก็เป๋นตางตี้ตรงไปเถิงกุฏิเลย ตางหลัง รถมาฮับ รถมาส่งคนป่วย แล้วก็ไปฮับตี้หั้น ต๋อนนี้ก็ปิดไว้ท่านผู้ฟัง วันสุดท้ายของญาติโยมตี้เปิ้นมาอยู่เนี่ย เปิ้นจะออกเนี่ย ก็หื้อเปิ้นทำความสะอาด เอาอันเบ็ดตอง เอาแอลกอฮอล์ เอาหื้อเปิ้นฉีดใส่ประตู๋ ใส่ตี้จับประตู๋ ใส่ตี้นอนอะหยังของเปิ้นนะ ล้างปื๊น ขัดอะหยังต่างๆ หื้อมันบ่มีเชื้อโรคอะนะฮะ ก็รอแหมสักวางนึ่งนะ ก็จะเข้าหื้อเจ้าหน้าตี้เปิ้นเข้าไปเคลียร์ผ้าห่มออกมานะ ฉีดเรื่องของแอลกอฮอล์ใส่ แล้วก็เอามาซัก เอามาตากนะฮะ ก็เอาไว้ใจ๊แหมนะ หื้อปลอดภัยจากโรคนี้นะฮะ ก็หันนั้น ตะวานี้ท่านผู้อำนวยการโรงพยาบาลแม่เมาะนะ เปิ้นก็มา เปิ้นก็บอกว่า อู้ จัดเหมาะ สามารถเอาเป๋นตี้อบรม สามารถเอาเป๋นตี้ปฏิบัติธรรมได้เลย เดี๋ยวถ้าสถานการณ์คลี่คลายเนี่ย ก็จะเอาเจ้าหน้าตี้ เอาหมอ เอาพยาบาลของโรงพยาบาลแม่เมาะเนี่ยมาเข้าค่าย มาเข้าค่ายปฏิบัติธรรมตี้นี่เนี่ย เฮาก็ได้แถมบุญนึ่งละนะ ปี้น้องหมอนะ ปี้น้องหมอจากโรงพยาบาลแม่เมาะก็จะมาปฏิบัติธรรมตี้นี่นะ แหมสักระยะนึ่ง รอสถานการณ์มันคลี่คลาย เชื้อโรคมันหมดหายไปเหียก่อนนะ จะได้มาปฏิบัติธรรมกั๋นนี้นะ อันท่านผู้ฟังตี้มาฮ่วมบุญสร้างกุฏิเรือนพักสามเณร ตึงผ้าป่าก็ดี ตึงกฐินก็ดีเนาะ 2 ปี๋ตี้แล้ว ปี๋ตี้แล้วนี่เนาะ ได้มาฮ่วมบุญกั๋นเนี่ย ก็เป๋นตี้น่าดีอกดีใจ๋ว่าได้ใจ๊ตลอดนะฮะ บ่ได้เป๋นอาคารเปล่าๆ อยู่หั้น อันแรกสามเณรได้ใจ๊ อันตี้สองนะ ผู้ป่วยโรคโควิดนะ ได้ใจ๊ อันตี้สามนะ ปี้น้องพยาบาล ปี้น้องหมอก็จะมา แล้วก็ตี้ผ่านมานั้นนักศึกษามหาวิทยาลัยเชียงใหม่ 30-40 คน มาเข้าค่ายทำอันฝายชะลอน้ำตี้นี่ก็ยังบ่เสร็จดีเตื้อต๋อนนั้นนะ ปิ้นก็ใจ๊ตี้เนี่ยเป๋นตี้พักนะ เป๋นตี้พักนะ มันก็เป๋นประโยชน์สำหรับผู้คนตังหลาย ตี้อยู่ตี้ใก้อยู่ตี้ไก๋นะ ตี้เปิ้นถวายหื้อสงฆ์ บอกว่าพระสงฆ์ตี้มาจากทิศตังสี่สามารถมาใจ๊ได้ ก็เหมือนกั๋นกับอันญาติโยมนะ ซึ่งมาจากทิศตังสี่ ก็สามารถมาใจ๊มาสอยอาคารหลังดังกล่าวนี้ได้นะฮะ อาตมาภาพหันเปิ้นมาใจ๊ หันได้ประโยชน์กับผู้คนนะ อาตมาภาพก็ดีใจ๋ ตี้ได้กึ๊ดนะ ร่ำสร้างกึ๊ดแป๋งนะ หื้อผู้คนตังหลายมาใจ๊ แล้วก็กึ๊ดต่อจากนี้แถมกำว่าคงจะต้องแต่งแถมหลังละ แยกหญิงชายไปเลยนะ ชายห้องนึ่ง หญิงห้องนึ่ง เนี่ยจะอยู่สบายนะ เพราะว่าถ้านอนกับปื๊นเนี่ยมันได้อยู่ 40 แต่ถ้ามีเตียงมาเนี่ยก็ได้ 20 กว่าคนนะ ถ้าแยกหญิงชายเนี่ย ถ้ากำนี้มีโรคก็ดี หรือมีก๋านเข้าค่ายก็ดี มีหยังก็ดี ก็อยู่กั๋นไปคนหลัง บ่ต้องได้วุ่นวายกั๋นละนะ ห้องน้ำก็แป๋งห้องน้ำติดหั้นนะ บ่ต้องมาใจ๊ห้องน้ำสาธารณะตังนอกนะ อันนี้ก็เป๋นอันเรื่องราวท่านผู้ฟัง ตี้เอามาอู้หื้อท่านผู้ฟังตังหลายได้ฟังกั๋นในช่วงแรกของรายก๋านธรรมาภิวัฒน์ อันเป๋นรายก๋านวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม ซึ่งรับผิดชอบโดยอาตมาภาพนะ พระสาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัฒน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปางนะ รายก๋านนี้ออกอากาศทุกวันอังคารในสองช่วงเวลา คือตี 4 ไปจ๋นเถิงตี 5 ช่วงนึ่ง แล้วก็ตี 5 เกิ่งนะ ไปจ๋นเถิง 7 โมงเมื่อเจ๊าช่วงนึ่ง ในช่วงเวลาตี 5 จ๋นเถิงตี 5 เกิ่งนั้น ก็จะหื้อท่านผู้ฟังตังหลายได้พักยั้งสวดมนต์นะ กับครูบาอาจ๋ารย์ เจริญภาวนากับครูบาอาจ๋ารย์ไปนะ เดี๋ยวเฮามาปะกั๋นแหมกำนึ่งตี 5 เกิ่ง ไปจ๋นเถิง 7 โมงเมื่อเจ๊า รายก๋านนี้ออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพนะ R Radio Network FM 99.50 เมกะเฮิรตซ์นะ เป๋นก๋านบันทึกเทปเอาไปออกทุกวันศุกร์ในสองช่วงเวลานะ แล้วก็ออกอากาศผ่านตางสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา อันนี้ทุกวันอังคารนะ คลื่นสีขาวเพื่อชาวประชาทุกวันอังคาร ซึ่งก็เป๋นเวลาตี้ท่านผู้ฟังตังหลายได้ฟังกั๋นอยู่นี้นะ ในสองช่วงเวลา แล้วก็ของงานวิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะนั้นทุกวันศุกร์นะฮะ แล้วก็ออก ณ ขณะนี้เวลานี้ก็คือเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของตางวัดฝายหิน แล้วก็สถานีวิทยุวัดฝายหิน แหมส่วนนึ่งก็คือบันทึกเทป เอาไปออกผ่านตางยูทูบของอาตมาภาพนะ พระสาธิต ธีระปัญโญ เฟซบุ๊กของอาตมาภาพ พระสาธิต ธีระปัญโญ แล้วก็เพจเฟซบุ๊กของสถาบันธรรมาภิวัฒน์ ท่านผู้ฟังตังหลายต้องไปกดไลก์ก่อน ไปกดกระดิ่งของเฟซบุ๊กสถาบันธรรมาภิวัฒน์ แล้วก็ไปกดไลก์นะ เพจของสถาบันธรรมาภิวัฒน์ ถึงจะสามารถติดต๋ามรับฟังได้นะฮะ แล้วก็ไปแอดเป๋นเปื้อนนะ ตี้เฟซบุ๊กของอาตมาภาพนะ พระสาธิต ธีระปัญโญ สามารถไปก๊อปปี้ลิงก์ ไปคัดลอกลิงก์ ส่งแชร์เอาไปหื้อกับญาติธรรมตังหลาย หื้อได้ยินได้ฟังกั๋นได้แถมตวย ไปฟังย้อนหลังได้ตวยนะ แล้วก็สามารถไปดูวิดีโอนะ ตี้อาตมาภาพได้บันทึกไว้นะ ในก๋านบรรยายธรรมเนี่ยได้นะ มีอยู่นักหลาย หลายเดือนหลายปี๋มาละ บันทึกเสร็จแล้วก็เอาลงไว้หั้น เอาลงไว้หั้นเนี่ยนะ สามารถไปติดต๋ามรับฟังย้อนหลังกั๋นได้นะฮะ ท่านผู้ฟัง ในช่วงแรกของรายก๋าน เหลือเวลาหันประมาณสัก 2-3 นาทีเนาะ ก็ได้อู้เอ่ยเถิงเรื่องของก๋านทำบุญสักหน้อยนึ่งก่อนนะ ว่าท่านผู้ฟังสามารถมาฮ่วมบุญจ้วยเหลือปี้น้อง ตี้ได้ฮับความลำบากจากโรคโควิด ช่วงนี้เป๋นช่วงตี้จะดูแลหมอกับ อสม. นะ ก่ำลังหาชุดกาวน์หื้อเปิ้นได้ใส่นะ ได้ตรวจโรคตรวจหยังนี่ได้สบายนะ ตี้บัญชีธนาคารกรุงไทย สาขาประตูชัย ของสถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 5360770007 นะ ตี้บัญชี ธนาคารกรุงไทยสาขาประตูชัย ของสถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 536077 แล้วก็ 0007 นะ สามารถมาฮ่วมบุญกั๋นได้นะฮะ เอาละ ท่านผู้ฟัง ช่วงแรกของรายการธรรมาภิวัฒน์ได้อู้เอ่ยกั๋นเถิงสถานการณ์ก๋านแพร่ระบาดของโรคโควิด-19 ตี้บ้านสบเติ๋น แล้วก็ทั่วประเทศนะ ในภาพรวมของประเทศไทย ก็ได้ขอบคุณญาติโยม ได้หื้อก๋ำลังใจ๋ปี้น้องจาวบ้านนะ บ้านสบเติ๋น บ้านแม่จาง บ้านข่วงม่วง แล้วก็มีบ้านสบป้าดตวยส่วนนึ่ง ตี้ได้ฮับผลกระทบจากโรคโควิด-19 เป๋นตี้เรียบร้อยละ ในช่วงแรกรายการก็ขอยุติไว้แต่เพียงเท่านี้ก่อน เดี๋ยวเฮามาเจอกั๋นในช่วงตี้สองของรายการของสถาบันธรรมาภิวัฒน์ ในเวลาตี 5 เกิ่งนะ แต่ว่าเดี๋ยวช่วงนี้คือตี 5 จ๋นเถิงตี 5 เกิ่งนั้น ก็สวดมนต์กับครูบาอาจ๋ารย์เนาะ ก็ขอเจริญพร เอวะเม สุตัง เอกัง สะมะยัง ภะคะวา พาราณสิยัง วิหะระติ อิสิปะตะเน มิคทาเย ตัตระโข ภะคะวา ปัญจวัคคีเย